我家己做。彼毋是怪物，彼是你的翁啊。爆米香，欲予怪物欲食物件。伊敢會歡喜？會啊。伊會講啥？會講，你真好食。你等啥？等爆米香，予怪物食。你死鬼鬼！你閣囥佇這房的門跤口創啥？啊！我家己做。彼是怪物的。彼是怪物啦，伊欲來食爆米香，是毋是？毋是啊。啊無咧？毋是，彼毋是怪物，彼是你的翁啊。還是干焦你的翁？彼是阮翁啊。對啊，彼是我阿爸，還閣彼是你的翁，對無？對。啊！你共爆米香掖佇塗跤欲創啥？欲創啥？欲予怪物欲食物件。伊敢會歡喜？會啊。伊會講啥？會講，你真好食，對對啊。對啊。按呢講對無？怪物，你有看看過怪物食爆米香哦？嗯。伊會按怎食？伊會講，伊會提起來食，伊有遮遮有看，有尖尖的物件，伊會曉食，會食。啊！伊共爆米香彈起去，啊，共伊哺落遐。對啊。啊，爆米，彼怪物敢會曉唱爆米香的歌？爆米香，爆米會曉啊。伊按怎唱？會曉講爆米香，爆米香，爆公公。按呢講對無？按呢唱對無？伊敢會曉規條歌攏唱予煞？我會當啊。好，你學予我看，伊按怎唱？爆米香，爆米香，爆公公，伊來食，緊來撥，嗶嗶啵啵嗶嗶啵啵，這做米爆米香，噠噠噠噠爆爆爆，噔噔噔爆嘣嘣，噔噔爆米香。啊，阮阮翁欲爆米香的時陣，伊會講啥？伊會曉講爆米香，爆米香，欲爆啊嘣，按呢對無？遮𠢕哦，阮翁哪會遮𠢕？彼是誰的阿爸？我的，彼是誰的翁？阮翁。伊會共阿爸講：阿爸，我足愛食你的爆米香。 I'm washing dishes. I need to open it.